చలికాలంలో ప్రతి ఒక్కరిని వేధించే సర్వసాధారణమైన సమస్య జలుబు దగ్గు. మీరు జలుబు దగ్గుతో బాధపడుతూ ఉంటే సగం టేబుల్ స్పూన్ దాల్చిన చెక్క పొడికి 1 టేబుల్ స్పూన్ తేనెని కలిపి మిశ్రమంలాగా తయారు చేయండి. ఈ మిశ్రమాన్ని రోజుకు 2 పూటల ఉదయం సాయంకాలం ఒక 3 రోజులు తీసుకుంటే జలుబు దగ్గు నుంచి మంచి ఫలితం ఉంటుంది. మా వీడియోలు మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.